హాయ్ హలో అందరికీ నమస్కారం. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ శృతి కిచెన్ అండ్ లైఫ్ స్టైల్. నేను మీ శృతి. ఎలా ఉన్నారు మీరందరూ బాగుంటారని మనస్ఫూర్తిగా కోరుకుంటున్నాను. కొంచెంగా క్లైమేట్ చేంజ్ అవుతుంది. సాయంత్రం అవ్వగానే వర్షం పడుతుంది. ఏదైనా స్పైసీగా క్రంచీగా తింటే బాగుంటుంది అనిపిస్తుంది కదా. అందుకే నేను ఈరోజు మీకు నిప్పట్ మసాలా ఎలా చేయాలో చూపిస్తాను. అనంతపూర్, హిందూపూర్, రాయలసీమ, కర్ణాటక బార్డర్ లో నిప్పట్ మసాలా లేకపోతే నిప్పట్ చాట్ చాలా ఫేమస్ అన్నమాట. టేస్ట్ ఏమో సూపర్ యమ్మీగా ఉంటుంది. నేను ఈ నిప్పట్లు చింతామణి నుంచి తెప్పించుకున్నాను అనమాట. నిప్పట్లు చెక్కలు అంటారు కదా అవి. నేను చింతామణి నుంచి ఇంకా ఏమేమి స్నాక్స్ తెప్పించుకున్నాను అనేది మీరు చూడాలి అనుకుంటూ ఉంటే నేను చింతామణి స్నాక్స్ కి ఒక సపరేట్ వీడియో చేశాను. ఆ వీడియో లింక్ నేను పైన ఐ బటన్ లో ఇస్తాను, తప్పకుండా చూడండి. ముందైతే ఈ రెసిపీని చూసేద్దాం పదండి. నిప్పట్ మసాలా చేసుకోవడానికి మనకు పెద్ద సైజు నిప్పట్లు లేకపోతే చిన్న సైజు నిప్పట్లు ఏది ఉన్నా పర్వాలేదు, రెండింటితో చాలా బాగుంటాయి. అలాగే కొంచెం బొరుగులు, చాట్ గ్రీన్ చట్నీ, ఇమ్లీ చట్నీ, సేవ్, పల్లీలు, ఇవి జస్ట్ సాల్టెడ్ పల్లీలు అండి. ఇంకా కొంచెం కొత్తిమీర, పుదీనా, క్యారెట్ తురుముకుని పెట్టుకున్నాను అనమాట. ఆనియన్స్ చిన్నగా చాప్ చేసుకొని పెట్టుకున్నాను. టమాటోస్ కూడా అంతే చిన్నగా చాప్ చేసుకొని పెట్టుకున్నాను. కొద్దిగా లెమన్ జ్యూస్, ఇంకా ఇవి చాట్ మసాలా, ధనియా పౌడరు, జీరా పౌడర్, కారం, ఇంకా ఉప్పు అన్నీ కొంచెం క్వాంటిటీ తీసుకున్నాను. ఇక్కడ ఫస్ట్ మనం నిప్పటి మీద కొంచెం గ్రీన్ చట్నీ అప్లై చేసుకొని మనం శాండ్విచ్కి ఎట్లా స్ప్రెడ్ చేసుకుంటామో సేమ్ అట్లనే స్ప్రెడ్ చేసుకోవాలన్నమాట. ఇది మీ టేస్ట్కి బట్టి వేసుకోండి. అంటే కొంచెం స్పైసీగా కావాలా లేకపోతే మైల్డ్ స్పైసీగా మీ ఇష్టానికి బట్టి కొంచెం ఎక్కువ తక్కువ అయినా వేసుకుంటే నడుస్తుంది. ఇంతే వేసుకోవాలని ఏది ఫిక్స్డ్ మెజర్మెంట్ లేదండి. దానిపై నుంచి కొద్దిగా ఇమ్లీ చట్నీ వేసి దాన్ని కూడా సేమ్ అట్లే స్ప్రెడ్ చేసుకోండి. ఈవినింగ్ స్నాక్ లాగా ఈ ఐటెం ఎంత బాగుంటుందో. ఇంకా పిల్లలకి ఇచ్చామనుకోండి అన్ని వెజిటబుల్స్ కూడా వేసిస్తాం కాబట్టి కొంచెం హెల్తీ కూడా. అలాగే క్రంచీగా ఈవినింగ్ ఇప్పుడు ఇట్లా వర్షాలు పడుతున్నప్పుడు సూపర్ టేస్టీగా అనిపిస్తుంది అనమాట ఈ స్నాక్. ఇప్పుడు దీనిపైన కొంచెం సాల్టెడ్ పల్లీలు వేసుకోండి. నేను చింతామణి స్నాక్స్ చూపించేటప్పుడు కాంగ్రెస్ పల్లీలు చూపించాను కదా, అది వేసుకున్నా కూడా బాగుంటుంది. దానిపైన నుంచి చాప్ చేసి పెట్టుకున్న ఆనియన్స్, క్యారెట్, టమాటో అన్నీ ఒక్కొక్కటిగా యాడ్ చేసుకోండి. మీరు ఇంకా ఏ వెజిటబుల్స్ ఇష్టం ఉన్నా అవైనా యాడ్ చేసుకోవచ్చు. ఇది మనం చేసి పెట్టేస్తే సింపుల్గా పిల్లలైనా కూడా చేసుకుంటారనమాట. వాళ్ళు చేసుకొని తిన్నామని వాళ్ళకి కూడా అనిపిస్తుంది. పైనుంచి కొద్దిగా కొత్తిమీర యాడ్ చేశాను. దానిపై నుంచి కొన్ని డ్రాప్స్ లెమన్ జ్యూస్ యాడ్ చేస్తున్నాను అనమాట. ఇది ఆ పులుపు టేస్ట్ కోసమని. ఇంకా దాని తర్వాత ఇంతకుముందు చూపించిన పౌడర్స్ చెప్పాను అంటే ఉప్పు, కారం, జీలకర్ర పొడి, ధనియా పొడి అవన్నీ ఒకటి తర్వాత ఒకటి ఒక చిటికెట్ యాడ్ చేస్తున్నాను. మరి ఎక్కువ క్వాంటిటీ ఏం యాడ్ చేయడం లేదు, ఎందుకంటే ఆల్రెడీ నిప్పట్లు కొంచెం మసాలా ఉన్నాయి కాబట్టి జస్ట్ వెజిటబుల్స్కి సరిపోయాయి అన్నట్టుగా కొంచెం యాడ్ చేస్తాను అనమాట. రొటీన్గా చాలా రకాల చాట్స్ తింటుంటాం కదా, బేల్పూరి, మసాలా పూరి, ఇట్లా ఇది కూడా ఒక్కసారి ట్రై చేసి చూడండి. చాలా క్రంచీగా చాలా టేస్టీగా ఉంటుంది, ఇంకా ఫాస్ట్గా కూడా అయిపోతుంది. పైనుంచి మనం సాల్ట్, చిల్లీ పౌడర్ ఇవన్నీ వేసేసి కొంచెం ప్లెయిన్ బొరుగులు యాడ్ చేయండి. ఇవన్నీ టేస్ట్ బ్యాలెన్స్ చేయడం కోసమని బొరుగుల్ని యాడ్ చేస్తామన్నమాట. దాంతోపాటు తింటున్నప్పుడు నిప్పటితో పాటు బొరుగులు కొంచెం క్రిస్పీగా అనిపిస్తాయి కదా, అందుకోసమని పైనుంచి కొంచెం బొరుగులు యాడ్ చేస్తున్నాను. దాని తర్వాత కొద్దిగా సేవ్, నార్మల్ సేవ్ కానీ నైలాన్ సేవ్ అంటారు కదా, అంటే నైస్గా ఉంటుంది. అదైనా ఏ సేవ్ అయినా మీరు యాడ్ చేసుకోవచ్చు. ఒకవేళ సేవ్ లేకపోతే మీరు మిక్చర్ యాడ్ చేసుకోండి, అది కూడా బాగుంటుంది. నేను ఒక్కొక్కసారి అలా కూడా చేస్తాను. ఇంకంతే పైనుంచి కొద్దిగా పుదీనా పెట్టేసి మీరు ఇంకెలా గార్నిష్ చేయాలి అనుకుంటే అలా, నేనైతే సింపుల్గా పుదీనా పెట్టి గార్నిష్ చేసేసి సర్వ్ చేస్తున్నాను. ఇది ఇట్లయినా సర్వ్ చేసుకోవచ్చు, లేకపోతే కొద్దిగా క్రష్ చేసేసి ఇక్కడ పక్కన చూపిస్తున్నాను కదా అలాగైనా సర్వ్ చేసుకోవచ్చు అనమాట. మొత్తానికి మన నిప్పట్టు చాట్ రెడీ అయిపోయింది. సేమ్ ఇదే ప్రాసెస్లో చిన్న నిప్పట్లు కూడా రెడీ చేసుకున్నాను చూడండి. ఇంకా సేమ్ది బోర్ కొడుతుంది కదా అని అదేం చూపించట్లేదు. అంతే, టేస్టీ రాయలసీమ స్పెషల్ నిప్పట్ మసాలా లేకపోతే నిప్పట్ చాట్ రెడీ అయిపోయింది. మీరు కూడా ట్రై చేసి చూడండి. సింపుల్గా ఉంది కదా రెసిపీ, సింపుల్ అండ్ సూపర్ టేస్టీ రెసిపీ అనమాట. తప్పకుండా ట్రై చేసి మీ ఫీడ్బ్యాక్ని కింద కామెంట్ సెక్షన్లో అప్డేట్ చేయండి. అలాగే మీరు ఎప్పుడైనా నిప్పట్ మసాలా తిన్నారా? నేను ఫస్ట్ టైం నిప్పట్ మసాలా హిందూపూర్లో ట్రై చేశాను.
మీరు ఒకవేళ తినుంటే ఎక్కడ తిన్నారు అన్నది కూడా మీరు కింద కామెంట్ సెక్షన్ లో చెప్పండి. ఈ వీడియో మీకు నచ్చినట్టు అయితే లైక్ ఇంకా షేర్ చేయండి. ఇంకొక వీడియోలో మళ్ళీ కలుద్దాం. బాయ్ బాయ్.